ออกก่อนพี่น้อง เครื่องของพี่น้อง อันนี้ฮะ เส้นหมากหุ่งย่ายซะ ข้าว สบายดีพี่น้อง วัดสุขุสุคน มันจะไกลนะพี่น้องเนาะ จะไกลๆ กว่า นับมาใกล้ๆ นับมาใกล้ๆ มาแต่ส่งงานนะ น้องบอลน้องเฮียนก็ไปตลาดพี่น้อง ซื้อเครื่องซื้อของนะพี่น้องเนาะ ซื้อเครื่องซื้อของมาสิขายเครื่องพี่น้องเลย กินไก่มากิน สิเฮ็ดจามขายพี่น้อง จามหัวใจ จามปลาหมึก ลองเบิ่งว่าสิได้ขายหรือบ่เนาะพี่น้องเนาะ ลองเฮ็ดหน่อยหนึ่งก่อนพี่น้อง ถ้าเอาเฮ็ดหน่อยหนึ่ง ถ้าสมมุติว่ามันได้ขายเนาะ ก็มีเอฟซีคนหนึ่งเนาะ เพิ่นคอมเมนต์มาพี่น้อง อ้นสิตอบคอมเมนต์เพิ่นเด้อพี่น้องเด้อ เพิ่นก็พิมพ์มาบักยาวๆ เพิ่นก็เว้าบักยาวๆ เลยแหละพี่น้องเนาะ อ้นสิตอบคอมเมนต์เพิ่นพี่น้อง เพิ่นเว้าเกี่ยวกับเรื่องการอ้นสิขายเครื่องนี่แหละ อย่าซะ มันดีกว่า มันสิเปลืองเงินเปลืองคำ มันบ่ได้ขายดอกเนาะ เดี๋ยวอัน อิหยัง แล้วก็เว้าแบบว่า รอให้อัน หรือว่าอยากให้เอฟซีโอนเนาะพี่น้องเนาะ เพิ่นว่าอย่างนี้ สำหรับอ้นน่ะเด้อ อ้นบ่เคยพี่น้องเอ้ย อ้นบ่เคยรอ อ้นบ่เคยถ่าเอฟซีโอนนะพี่น้องเด้อ หรือว่าผู้ใหญ่ใจดีเนาะ เพราะว่าข้อยบ่เคยขอเพิ่นพี่น้องเอ้ย เพิ่นให้อะ เพิ่นให้ด้วยใจ เพิ่นให้ด้วยความปรารถนาเนาะ ความมันพึงพอใจของเพิ่นพี่น้องเอ้ย เพิ่นให้ย้อนอัน เพิ่นฮัก ด้วยความฮักความแพง อ้นบ่เคยขอ บ่มีกินอ้นก็หากู้หายืมเด้อพี่น้องเด้อ เรื่องนี้นะ ข้อยสิเฮ็ดนะ คิดซะว่า มันของเล็กๆ น้อยๆ แบบนี้หั้นนะ คืออันหัวใจข้อยก็ซื้อ 2 โล ปลาหมึกนี่ข้อยก็ ทีแรกข้อยก็สิซื้อ 2 โล ข้อยก็ซื้อเอาโลนึงพี่น้อง ลองมาเฮ็ดเบิ่ง ว่าลองยั่งเบิ่งว่ามันสิได้ขายบ่หรือบ่ได้ขาย คันมันได้ขายแล้วเฮาก็สิซื้อหลายโลกว่าหั้น ถ้าว่ามันบ่ได้ขายแล้วก็ อย่างน้อยเฮาก็ได้ให้ตัวเองกิน ให้ลูกให้เต้าเฮากินเนาะ ของแบบนี้เฮาก็เอาไว้กินเฮาหั้นนะ คันบ่ได้ขายเฮาก็กินเอง ลองเบิ่ง เพราะว่าอยู่ข้างเฮือนแม่น้อยนี่ก็ เพิ่นก็กำลังปลูกเฮือนเนาะ เฮ็ดกรรมกรก่อสร้างอยู่หั้น บางทีเพิ่นมาซื้อกินนำเฮา ว่าอุทุมพรนี้ แน่ อุทุมพรนี่เพิ่นก็เฮ็ด และภาคทางเมืองนั่นเพิ่นก็เฮ็ด เพิ่นก่อกำแพง เฮ็ดฮั้ว เฮ็ดหยังหั้นนะ บางทีได้ขายให้กรรมกรนี้พี่น้องเอ้ย ลองเฮ็ดเบิ่ง แต่ว่าเพิ่นเว้า เพิ่นก็เว้าในความหวังดีหั้นแหละเนาะ เพิ่นเตือนเฮา ย้านเฮาบ่ได้ขาย ย้านเฮาเสียเงินเสียคำ ย้านเฮาไปกู้หนี้ยืมสิน เพิ่นเว้า ความหมายของเพิ่นน่ะ เฮาก็เข้าใจอยู่พี่น้องเอ้ย คือเงินนี่ค่ะ เงินนั่นใช้ในครอบครัวนี่แหละ มันก็บ่ได้หลายเนาะพี่น้องเนาะ ก็ลองเบิ่ง เฮาบ่ลองเฮาก็บ่ฮู้พี่น้องเอ้ย อย่างน้อยก็ เฮาซื้อมาขาย เฮาบ่ได้ขาย เฮาก็ยังได้กินให้ลูกให้เต้า คันเฮาบ่ซื้อนี่ เฮาก็ยังได้ซื้อมาสู่ลูกสู่เต้ากินคือเก่าหั้นนะพี่น้อง ก็มันน่ะ เพิ่นก็หวังดีกับเฮาหั้นแหละเนาะพี่น้อง เอฟซีน่ะก็ขอบอกขอบใจเพิ่น แต่เฮาก็อยากให้เพิ่นน่ะเข้าใจเฮาในสิ่งที่เฮาเฮ็ดลงไปเนาะพี่น้องเนาะ บ่ลองบ่ฮู้ มีดีกว่ามีแต่เว้าซื่อๆ บ่เฮ็ดจักเทื่อ ผักบั่ว ผักหอมป้อม ข้อยก็บ่ได้ซื้อมา ข้อยสิลกเอาในน้ำ ข้อยมีเฮ็ดแจ่วนะ ข้อยสิเฮ็ดแจ่วเพี้ยแหน่ เฮ็ดแจ่วขิงแหน่ แจ่วขิงสิกินกับจ่ามปลาหมึก แจ่วเพี้ยแล้วกินกับอันจ่ามอันนี้นี่ ซื้อกะหล่ำ ผักกับกะกะหล่ำกับผักเสริม ป้อนข้าวลูกก่อนพี่น้องเอ้ย แล้วก็เว้าเรื่องผัวเรื่องหยังนี่แหละเนาะพี่น้อง คือข้อยเว้าหั้นแหละ เพราะว่าเอฟซีหลายคนเพิ่นก็เข้าใจข้อยเนาะพี่น้องเนาะ แต่ก็ยังมีบางคนที่ยังบ่เข้าใจพี่น้องเอ้ย บางทีเจ้าคือสิฮักบ่าวเต้แฮงเนาะนางอ้น ข้อยก็ฮักแหละเนาะผัวข้อย คันสิว่านะพี่น้อง ข้อยก็ฮักได้พี่น้องเอ้ย อันแบบว่าคือความหมายว่าปะบ่ได้ห่างบ่ได้ เฮาก็ยังบ่ทันได้ฮู้ว่าเขามีแท้บ่ แต่พฤติกรรมหรือว่าการ คือออโต้นี่ลาวฮักส่ำใด ลาวแพงส่ำใด มานี่ฮะ มาหาลูกได้นี่ คิดฮอดออโต้ได้ แต่บางทีอันแอบยังตะคอกใส่ ทั้งที่เฮาบ่เคยเห็นลาวตะคอกฮ้องใส่ลูก เฮาก็ยังเห็นหั้นนะ ก็มันหา กับหนึ่งมา มีแต่ว่าอย่าแหละ อย่าแหละ เจ้าคือบ่อันเฮ็ด คือบ่สนใจ มันบ่แม่นพี่น้องเอ้ย คันอดเป็นไปได้ก็อดเอาซะก่อนข้อยนะ เนาะ คิดหลายอันหลายอย่าง หนึ่งมาก็บ่อยากเป็นฮ้างเป็นหม้ายอีก หนึ่งมาลูกก็ยังน้อยพี่น้องเอ้ย สองมาก็ยังมีหนี้มีสินหลาย คันปะไปแล้วตัวเองก็สิเลี้ยงลูกแหน่บัดนี้ หาเงินใช้หนี้ผู้เดียว อันนี้เขาบัดยังหาเงินใช้หนี้ซ่อยเฮาอยู่ ถึงว่าเงินที่เขาหา เขาบ่ให้เฮาเต็มเม็ดเต็มหน่วย อย่างน้อยเฮาก็ยังได้นำเขามา คันปะกันไปแล้วแล้วพี่น้องเอ้ย เอาหยัง ข้อยบ่มี ข้อยบ่มี เดือนนี้บ่ได้เด้อ เดือนนี้บ่มีให้เด้อ แล้วพี่น้องเอ้ย นั่นแหละ ข้อยก็เป็นหยัง ข้อยก็อด ข้อยอดเอา ข้อยน่ะ บางสิ่งบางอย่างอะ ลึกตื้นในใจข้อยอะ บางทีน่ะ แม้แต่ตัวของบ่าวเต้เองลาวก็ยังบ่ฮู้เนาะ ว่าจิตใจข้อยมันเป็นแนวใด มันส่ำใดแล้วเดี๋ยวนี้หั้นนะ จิตใจเฮานี่มันสิย่ำแย่ส่ำใด เฮาก็ต้องสู้พี่น้องเอ้ย ต้องอดต้องทน เพราะว่าเฮายังมีอันอุปสรรคอยู่ เฮายังมีภาระอยู่ ลูกก็กำลังใหญ่ เว้าตรงๆ พี่น้องเอ้ย อ้นค่ะ คันว่าลาวมีก็เฮ็ด ลูกบ่เล่น มีอีหลีก็สักวัน หรือว่ามื้อใดมื้อหนึ่ง ผีขายหน้าดอก คนที่บ่ซื่อสัตย์ต่อครอบครัว ก็ให้เขาจ่มแหน่สิเจ้าเอ้ย เข้าใจข้อยแหน่ ขายก็ขายตอนแลงพี่น้องเอ้ย มีแต่ตอนเช้านี่สิล้างผักล้างอิหยังไว้ แล้วก็เตรียมเฮ็ดอันนี้พี่น้อง ถ้าเบิ่งคลิปต่อไปเด้อพี่น้องเด้อ ว่าเดี๋ยวอ้นสิมาอันให้เบิ่งว่าอ้นซื้อมีหยังแหน่หยังแหน่มื้อนี้ เงินในถุงนี่แล้ว เอาไว้ใช้ไว้จ่ายในครอบในครัว เงินเล็กๆ น้อยๆ ลองเบิ่ง บ่ได้ลองเฮาก็ได้ให้ครอบให้ครัวกินคือเก่า คันเฮาบ่ซื้อนี่เงินเล็กๆ น้อยๆ นี่ เฮาก็มาซื้อสู่ครอบครัวกินคือเก่าหั้นนะ เข้าใจแนวนั้นเด้อพี่น้องเด้อ คันเฮาไปขายมื้อหน้าเฮาก็สิเปลี่ยนนี่ อ้นน่ะเอาแต่หัวใจกับปลาหมึก มื้อหน้านี่สิซื้อลิ้นนำ ซื้อลิ้นโลหนึ่งกับหัวใจมาจ่ามคนกันหั้นนะ คือบ่อยากสุกเนาะ ปิ้ง โอ้โห สิปิ้งให้มันสุกๆ ปิ้งก็ดีแล้วบ่ มาแม่เอาน้ำให้ มาแม่เอาน้ำให้ลูกเด้อ มา แม่เอาจอกยา จอกเอา นี่บ่ จับเลย เอา กินลูก ผู้ชายพี่น้องเอ้ย ถ้ามีพฤติกรรมเปลี่ยนไปลูกเมียก็ฮู้โลด เอา กินข้าวลูก กินข้าว กินข้าวไวๆ ไวๆ กินข้าวแม่ว่า กินข้าวไวๆ ไปแล้วพี่น้อง โอ้ย เติมถ่านแล้วพี่น้อง เอาสิปิ้งต่อ มันบ่อันนั้นปานใด กินลูก นี่ อ้ำนี่ ไม่เอา ลูกก็เฮ็ดแนวใดก็บ่ดี ลูกนี่พี่น้องเอ้ย กินข้าวค่ะ คันปะกันไปนี่พี่น้องเอ้ย อย่างให้เงินนี่สิให้เท่าแต่ลูกหั้นแหละ เออ เท่าแต่เลี้ยงลูกหั้นแหละ ยื่นให้ นั่นแหละมัน ข้อยบ่อยากเว้าพี่น้อง บางอย่างหั้นนะ บางอย่างข้อยก็เว้า บางอย่างข้อยก็บ่อยากเว้า คือข้อยอยากอดเพื่อนี่แหละ เพื่อลูกเพื่อเต้าพี่น้องเอ้ย ถ้ามื้อใดมันยังอดบ่ไหวมันก็สปีดคือกันพี่น้องเอ้ย เฮ็ดหงุดหงิดใส่เฮา เฮาก็ฮู้แล้วนะ บางทีเฮาอันนอนนี่นะ บางทีตีนมันไปถืกนะ บางทียังแบบนี้ หาแนวเฮ็ดพี่น้อง อ้นก็ได้ คันบ่มีหยังเฮ็ด แฮงกระเต็กคิดอยู่หั่น ไปผัดมี ไปพ้อหมู่หลายคนผัดลมกันหั้นลมกันนี่ เว้ากันหั้นกันนี่ ผัดบ่คิดหลาย น้องบอลนี่ก็สิบ่ได้เล่นแล้ว น้องบอลนี่เลยมาซอยเวียกแม่ตะเว็น เลิกโรงเรียนมาสิไปรับเอามาเลย ให้เพิ่นมาเอาน้อง อ้นก็สิขายเครื่อง สิเฮ็ดแจ่วเมี่ยน สิล้างผักเมี่ยนพี่น้อง ล้างแล้วเอาเข้าตู้ไว้ ใส่ถุงยางเข้าตู้ไว้ แล้วก็เฮ็ดแจ่ว เฮ็ดนำตัวนี้ก่อน เอือบตัวนี้ก่อน หมักตัวนี้ก่อน หมักแล้วจั่งสิมาเฮ็ดแจ่วพี่น้องเอ้ย ก็แต่ว่าเฮือนซานอ้นเมี่ยนแล้วล่ะเมื่อวานนี้ กินแต่อาหารนั่นนี่ กินแต่อาหารไหน ให้มันเป็นหนังค่ะ อยากนอนเบิด ชั่วหากระตื่น นอน เออ ไปก่อนเด้อพี่น้องเด้อ คลิปนี้ก็พอ คลิปหน้าสบายดีพี่น้อง เอ้า โอ้ย ไผเว้าขวัญเด้ บักน้อยๆ นี่ บ๊ายบาย ตุ๊ ตุ๊จ้า